母娘清淨經云：大道無形，生於天地。可知天地之源出自於道，未有天地先有此道。道德經首母章第52天下有始，以為天下母。既得其母，以知其子，不守其母，莫身不在。王母訓子十誡，三誡為道獨尊我獨尊，生客制化老身份；三誡十方母為主，養育聖凡一靈根。道生一，一生二，二生三，三生萬物。道創天地而與天地同在，自性佛即是靈，看不見抽象，但是它卻存在每一位十方善知識的身上。所謂道化成肉身。